날씨가 많이 추워졌습니다. 어제 저녁 같은 경우는 영상 3도까지 내려가네요. 저희 집에는 벽난로가 있는데요. 벽난로가 연통이 매우 높죠. 거의 8m 가까이 됩니다. 저희 집이 2층 복층형이라 1층 천장이 개방되어서 연통이 매우 높습니다. 제가 사용하고 있는 벽난로는 산진 벽난로 제품인데요. 지금 6년 이상 아주 잘 사용하고 있습니다. 자, 벽난로를 떼기 위해서는 장작이 필요하겠죠. 장작, 정확히 말하면 이렇게 참나무 장작이 필요합니다. 제가 조금 있다가 장작 패는 모습을 한번 올려보도록 하겠습니다. 자, 이제 아까 제가 말씀드린 대로 장작을 패기 위해서 저희 집 뒤쪽에 있는 창고로 지금 들어왔습니다. 지금 이 창고가 이쪽 벽하고 이쪽 벽하고 거의 성인 남성이 양팔을 뻗었을 때 닿지 않을 정도로 매우 협소합니다. 자, 이곳에서 장작을 팬다. 조금만 실수해도, 자, 여기 수많은 저희 집사람이 정성스레 담아놓은 담금주라든가 효소들, 그리고 이렇게 흑마늘 제조기, 저희 집사람이 흑마늘 만들면서 사용한 밥솥이 지금은 제조를 안 하고 있습니다. 자, 이렇게 병들이 있고 상당히 좁은 공간입니다. 자, 그러면 이렇게 좁은 공간에서 어떻게 장작을 패느냐, 저희가 한번 시범을 보여드리겠습니다. 그리고 이 장작은 작년에 저희가 2룹에 2톤을 주문해서 겨울 내내 떼고 남은 장작입니다. 얼마 전까지 밖에 놔뒀다가 이번에 장작을 또 주문하면서 안쪽으로 들여다 놓은 건데요. 아주 잘 말랐습니다. 자, 저희는 항상 참나무만 100% 사용하고 있습니다. 그 이유는 나중에 설명해 드리기로 하겠습니다. 자, 그러면 이 좁은 공간에서 장작을 팬다는데 이해가 잘 안 되시겠죠? 자, 이 좁은 공간 제가 설명을 해 드리겠습니다. 제가 처음 벽난로 구입할 때 장작을 패기 위해서 인터넷 검색한 결과 찾아낸 장작패는 쐐기 도끼, 쪽도끼, 쐐기 도끼라고 한 게 맞겠죠. 자, 이 끝 부분이 이렇게 그렇게 날카롭진 않지만은 뾰족하게 만들어진 형태를 가지고 있습니다. 자, 그러면 이게 상당히 무게감이 있습니다. 자, 하시는 분들은 느낌이 오시겠지만, 자, 이걸 이용해서 제가 장작을 한번 패보도록 하겠습니다. 장작을 팰 때 이따 보시면 아시겠지만 장작을 세워놓고 패야 되는데, 이 떨어지는 그 쪼갰을 때 이렇게 쪼개지는 장작 부분이 옆으로 많이 튀어서 나중에 그걸 정리하는 거, 그것도 일이더라고요. 그래서 저는, 자, 이게 뭐냐, 이게 바켓이죠. 바켓. 자, 검정 바켓. 플라스틱은 파손의 위험이 있기 때문에 아주 이렇게 신축성이 좋은 고무로 된 바켓입니다. 던져도 깨지도 않고, 혹시나 잘못 나가서 이 도끼의 날이 옆으로 삐지더라도 덜 충격이 가겠죠. 자, 그럼 장작을 한번 패 보도록 하겠습니다. 이 장작은 지금 이 고무통에 넣고요. 보시다시피 작년 그 무더운 여름 내내 마당에서 햇볕을 받고 과다하게 마른 장작입니다. 아마 잘 쪼개질 것입니다. 자, 이 날을 장작 보면은 여기 잘 말라져서 금이 약간씩 가인 데가, 크랙이 가인 데가 보입니다. 그쪽에 맞추어 놓고요. 그 다음에 손잡이 부분, 이 부분이 이렇게 움직입니다. 이렇게 한마디로 이 무거운 상단 부분을 올려서 내릴 때 그 순간적인 충격으로 이 뾰족한 날 부분이 저 장작을
짝짝 갈라 놓는 것입니다. 한번 펴보겠습니다. 네, 한 번 더. 제가 오랜만에 올해 처음 펴보는 장작이라 스냅이 약간 부족합니다. 자, 이렇게 쪼개졌죠? 그 상황에서 이쪽에 이제 잘게 뭐냐면요, 이게 잘게 쪼갤 필요가 있을 때가 있고, 그냥 이렇게 절반만 쪼개졌을 때 벽난로에 투입할 수 있는 경우도 있습니다. 그렇지만 지금은 장작을 패는 동영상이기 때문에 한번 최대한 잘게 펴보겠습니다. 이렇게 맞춰놓고, 자, 갈라지죠? 또 갈라지죠? 또 자, 다 쪼갰습니다. 자, 잘 잘라졌죠? 자, 잘 잘라졌습니다. 이렇게 잘게 자른 쪼갠 장작은요, 되게 그 불쏘시개, 처음에 장작에 그 벽난로에 불을 붙일 때 그때 많이 사용을 합니다. 자, 잘 말랐죠? 이런 장작은 불꽃이 스치기만 해도 활활 타오릅니다. 지금 사실 제가 작년까지는 이렇게 포대에 넣고 이렇게 포대에다가 포대에 장작을 넣고 이렇게 넣고, 이건 지금 장작이 좀 짧은 거거든요. 넣고, 자, 한번 펴보겠습니다. 또 이렇게 맞추고, 지금 이런 장작은 직경이 거의 20cm가 되는 매우 큰 장작입니다. 큰 장작이어서 어느 정도 스냅이 필요하겠죠. 자, 한 번 더 자르겠습니다. 자, 그죠? 자, 보십시오. 불편하죠? 보기에도. 자, 편합니다. 이 좁은 자루 안에서 장작을 이렇게 떠내리는 자체가 상당히 불편합니다. 한 번 더 쪼개겠습니다. 쪼개지죠? 이렇게 쪼갠 다음에 이 도끼를 안전하게 세워놓고 그 다음에 이것을 이제 정리를 했습니다. 자, 그렇지만 자, 이 고무 바켓 안에서 하다 보니까 안 도망가죠? 상당히 편리한 것 같아요. 근데 다른 또 동영상을 보면 타이어, 폐타이어 있죠? 폐타이어를 한 2개 정도 이렇게 포개서 그 안에서 도끼질을 하면 이것보다는 또 더 편하더라고요. 왜냐면 지금 이게 이 밑에 바켓 이 직경이 한 25cm, 25cm 정도? 근데 이 장작의 이 직경이, 자, 하나 보여드리겠습니다. 이건 거의 25cm예요. 그러면 이 바켓 밑에 꽉 끼겠죠? 그러면 아까 보니까 이게 쪼개져서 원활하게 분산이 되는 게 아니라 약간 모여 있더라고요. 자, 이 정도면 한 3번 정도 불을 지필 수 있는 밑불용
점화용 장작의 양이 되겠습니다. 자, 그러면은 이 도끼의 파워를 한번 보기 위해서 제가 방금 전에 보여드렸던 직경 약 25cm짜리 이 어마어마한 장작을 한번 쪼개 보겠습니다. 자, 이 정도 장작을 쪼개려면은 도끼질 쉽지 않겠죠. 좁은 공간에서는 저도 말이 안 되고요. 자, 이렇게 잘 맞춘 다음에 이 센터를 잘 맞춰야 합니다. 무게 중심이 이쪽에 있는데 이 끝을 대고 도끼질 하게 되면 이게 옆으로 이렇게 넘어지겠죠. 자, 딱 하고 좀 하시다 보면 센터점이 나옵니다. 자, 이 상태에서 가볍게 톡톡 한번 쳐주고, 아유, 자, 보셨죠? 방금 이게 쪼개지면서 이게 앞으로 이렇게 떨어졌죠? 이 무게가 지금 5kg, 10kg, 5kg 한 3kg 정도 되겠네요. 자, 제가 실은 지금 슬리퍼를 신고 있거든요. 이게 조심하지 않으면 이게 엄지발가락 그 옆으로 떨어져서 아주 계피를 볼 수가 있습니다. 신중해야 돼요. 자, 한번 보겠습니다. 보시죠. 자, 이렇게 제가 지금 굉장히 힘을 들이는 것 같지만 실은 스냅입니다. 스냅. 이게 쳐내리면서 이게 이렇게 올라갔다가 내려오는 이 힘이 순간적인 힘이 세서 그렇지, 또 소리도 크고요. 그래서 그렇지 실제 그렇게 많은 힘은 안 듭니다. 자, 다시 한번. 그리고 이걸 도끼질 할 때 일반인들이 자주 하신 분들은 도끼질을 오래 하신 분들은 그냥 한 번에 그냥 원샷 원킬로 한 번에 그냥 쪼갤 수가 있지만은, 일반인들이 도끼질을 하면서 이걸 한 번, 두 번까지도 힘들죠. 헛발질도 많이 하게 되고요. 자, 다시 한번 쪼개 보겠습니다. 자, 이 정도면 일단 한 일주일간은 충분하게 쓸 수 있는 불쏘시개용 바른 장작이 되겠습니다. 이렇게 좁은 걸 할 때는 자, 이렇게 움직이죠. 근데 한번 딱 잡아준 다음에 불쏘시개를 하려면 실은 이것도 좀 크죠? 딱 좋은 크기가 아까 제가 바켓으로 장작을 뺐던 이 정도 크기가 불쏘시개 하기에 좋은 크기입니다. 자, 보이시죠? 창고가 좁다 보니 영상을 찍기도 상당히 힘듭니다. 자, 이제 장작을 패다 보면 제가 촬영하기 전에 연습으로 한번 쪼개 본 것이 있어요. 자, 이런 장작이 있습니다. 자, 이런 장작 본 줄기가 올라와서 이쪽으로 갈라지는 이 지점, 상당히
옹이라고 하죠. 이게 굉장히 아주 단단하게 뭉쳐서 촬영 전에 이거 펜이라고 솔직히 힘을 좀 소비했던 것 같습니다. 자, 그러면은 이렇게 하고 이제 장작을 어떻게 펜은 올리라든가 요령에 대해서는 제가 간단히 설명을 드렸고요. 다음에 또 한번 기회가 있으면 장작 패는 것을 한번 보여드리겠고요. 지금 이 장작은 보시다시피 아주 잘 마른 장작입니다. 자, 보시죠. 보기에도 잘 말랐죠? 자, 수분이라고는 전혀 없는, 정말 불꽃만 스쳐도 불이 붙을 것 같은 아주 잘 마른 장작입니다. 자, 그러면은 제가 엊그저께 약간은 덜 마른 장작을 사실 덜 마른 장작을 받기 위해서 주문한 건 아닌데요. 제가 거래하는 거래처 그 장작 판매하는 곳이 10월이나 9월 정도에 주문하면 아주 그 작년이나 재작년에 벌목을 했던 그 참나무들, 그러니까 1년 동안 2년 동안 잘 말랐겠죠. 그런 장작들을 배달해 주는데, 실은 제가 바쁜 일이 있어서 11월 중순쯤에야 주문을 했어요. 그러다 보니까 제가 장작을 보니까 약간은 덜 마른 듯한 그런 장작이 왔더라고요. 그런 장작을 쪼개는 것도 제가 한번 나중에 영상으로 한번 올리겠습니다. 영상 오늘 처음 찍었는데 굉장히 힘드네요. 네, 이만 마치겠습니다.